Hi, it's me, Victorino the Second, and welcome back to my channel. So now I'll just be reacting to episode 8 of Destiny's Seeker, and last episode, episode 7, we got to see Song and I together already. Like, they're already a couple. And then we also got to see Min and Bright trying to resolve their feelings to each other, like they talked about their feelings also, and then they're still in that process of fixing things or fixing their relationship. So I'm curious to see what's going to happen in this episode, and yeah, let's start. Oh, but before we start, I just want to give a quick shout out to my patrons. You have a Patreon account where you can watch my full reaction videos of some of the series that I watch and I'm currently watching. So yeah, quick shout out to, wait, I need my cheat sheet. Quick shout out to Nick, to Mark, Lesney, to Eric Sismel, to Fazar Mulya, to Dan Beasley Harling, to Michael Estoy, to Tanutsuki 86, to Smile and Eyes, to Charles Martin, to Eileen, to Alex, to Carlotta Ornelas, to Christopher Kinten, to Aberon Station, to Daniel Francis, to Anna Zavatska, to M Girl, to Caravin Ann, to Stephanie, to Hoki, to Zerin Sigurchi, to Ratchet, to Elena Cordemans, to JPO, to Masakilimun, to Tara Sujai, to Sidewalk Chalk, to Cynthia Joel, to Crystal, to Edna Pin, to Shannon Bishop, to Z, to Elise, to Sydney Shera, to Mark Pakulba, to Annie, to meet you, to Suryatya, to Edna, to Heather, to Woods, to Nadine Kiri, to Maddie 2909, to Big, to Maddie Jones, to Nuno Tamura, to Hilton Lau, to Audrey Fortier, to Juni, to Francesca, and to YGQT Line. Thank you so much for supporting me on my channel. Thank you so much, Kopkun Kap, Salamat, Shashini, Arigato Gosemas, Kamsamida. You have no idea like how much you help me and my channel, and I really appreciate that. Thank you so much. And yeah, by the way, you can also follow me on Twitter at PusinBuch and on Instagram and Facebook at BuchRealino. Go follow me for more updates. And yeah, let's start. Oh, but before we start, I want to show you my food I have here. Fruit. I have here, ta-dun, melon. Akong. Just kidding. Melon. This one, I'm not sure what fruit is this one. Apple. Winter melon. I don't know. And then we have this one, wax apple. Ta-da! Yes, I'm excited. Wait, is this a worm? I'm just kidding. Anyway, let's start watching episode 8 of Destiny's Seeker. Go, go, go! Chika, chika, chika! Let's go! Wait. Subs, what's happening? Oh my gosh, yes. Yes, please. AI translated subtitles, no wonder why it's a bit erroneous. กูไม่อยากเป็นแฟนคนแรกของมึงกูอยากเป็นแฟนคนเดียวในชีวิตของมึงต่างหากได้ดิกูแค่คิดว่ากูโสดมาตลอด20ปีแล้วกำลังจะประกาศกับทุกคนว่าเป็นแฟนคู่กับตัวเองมันก็เขินๆนะเว้ยกูไม่ค่อยชินกับการมีแฟนกูรู้สึกว่าชีวิตกำลังเปลี่ยนไปเยอะเลยแล้วมึงไม่เขินมั้งหรอเขินดิแต่มีความสุขมากจนไม่ได้คิดเรื่องงานมั้งเห็นเรามาปรับตัวเข้าหากันนะกูว่าจะได้ดิกูรอใครคนนั้นมาทั้งชีวิตแล้วกว่าจะได้มาเจอมึงกัดกันเกือบตั้ง4ปีกว่าจะได้เป็นแฟนกับมึงรอให้หน่อยไปเลยไปวะแต่อย่านานนะเพราะว่าถ้านานไปกูกลัวจะกลายเป็นท้องก่อนแต่งอย่าบ้าเหรอท้องไม่ได้เว้ยเป็นผู้ชายทั้งคู่นะเว้ยโอเคงั้นแปลว่าเท่าไหร่ก็ไม่ท้องนะดีๆๆ
Yes I'm eating with them. Oh my gosh. And they really are kissing, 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 kissing. They're so wild. Wild. Wild, wild, wild. Can they kiss more slowly, passionately, like feel every cell in your lips? Feel every cell. Anyway, but oh my gosh, they're so wild. Okay, kiss whatever you, however, like, I mean, wow, whatever you want to, I don't know, anyway, just kiss in which way you want. But they're so wild. Not complaining at all. Not complaining at all. ตื่นได้แล้วไอ้ขี้เช้าอาบน้ำมาเรียนได้แล้ว Wow and last episode คุณแฟนถึงจัง What a full smile oh my god I love it and last episode it was actually Song who actually messaged I a lot and now it's the other way around I love itI love it. I love it. นั่งเรียนเรียนไม่รู้เรื่องเลยอ่ะทำไมอ่ะยากหรอWhy is it so hard? Yeah, What's hard? I'm just kidding. Oh my gosh. Sue, na. My dirty mind. Oh my gosh. Melon, okay. Cute, cute, cute. Oh, hey! Oh my gosh, someone might see them. เหนื่อยก็เห็นหมดหรอกข้างนอกไม่มีคนแล้วคิดถึงคุณแฟนจุงI love them. I love them. Oh, die. Hey, มึงอยากให้เด็กหอมึงมารดน้ำต้นไม้หอมไอ้สัตว์That was fast. เป็นไรไหมพี่สงครามอ
มีแฟนครั้งแรก What the hell ในรอบ20ปีไม่ชินเลยใจมันเต้นตลอดเวลาเหมือนจะทะลุออกจากร่างกายมาให้ได้ความสุขทั้งเขินทั้งคิดถึงอยากเจอหน้าอยากได้ยินเสียงอยู่ตลอดเวลาเลยฮัลโหลต้องมาเสร็จแล้วถึงห้องแล้วอ่ะอาบน้ำแล้วด้วยวันนี้ขอโทษนะไม่เป็นไรแต่เตรียมถ่ายโทษไปเลยนะถ่ายโทษถ่ายโทษอะไรอ่ะเฮ้าอย่ามารู้มึงนี่นะวันนี้ตลกมากกว่าก็กูเป็นนาโนนะคงงงอ่ะทะเลาะอะไรกันไม่เข้าเรื่องรถนงรถน้ำ ตอนนั้นคิดไม่ทันนี่คิดไม่ทันไม่ว่านะแต่ห้ามคิดไม่ถึงนะคิดถึงซิพรุ่งนี้ก็ได้อยู่ด้วยกันทั้งวันไงจริงด้วยอยากให้ถึงพรุ่งนี้เร็วๆจัง You know what I love seeing what I love about this episode is that we're seeing them with full smiles and I love it they're way cuter and I don't know so lovely มึงแล้วไอ้สงครามมันไม่มาประชุมหรอวันนี้มันเลทอ่ะพอดีว่าการบินแม่งปล่อยช้าแล้วมึงไปรู้ตารางเรียนพวกเด็กการบินได้ไงวะมันส่งข้อความมาบอกกูสงสัยกลัวโดนด่ามั้งโอเคโอเคงั้นเรามาคุยกันก่อนดีกว่ามั้ยพี่เอแอร์แมสกับพี่เอแอร์แคปของเราถึงไหนกันละโทษทีว่าอาจารย์ปล่อยเลทถึงไหนกันแล้ววะกำลังเริ่มพอดีเลยโอเคของกูตอนนี้กูกำลังออกแบบชิ้นแล้วก็มอเตอร์อัจฉริยะเพื่อให้ PLMS สามารถป้องกันมลภาวะจากภายนอกซึ่งในขณะเดียวกันก็สามารถปล่อยออกซิเจนออกจาก PLMS แคปให้คนที่สวมใส่หายใจได้กูไปลองออกแบบมาภายใต้ไอเดียที่ทันสมัยกระทัดรัดน้ำหนักเบาและสวมใส่ง่ายวันนี้กูมีให้เลือกถึง3แบบ1 2แล้วก็3กูว่าเราควรใช้วัสดุนาโนประเภทโพลิเมอร์ที่มีน้ำหนักเบาชอบอันไหนกันอ่ะกูชอบแบบ2กูก็ชอบ2 2 2เหมือนกันเป็นเอกฉันท์สำหรับเรื่องอากาศบริสุทธิ์กูคิดว่าเราควรผลิตอากาศบริสุทธิ์จากแหล่งอากาศบริสุทธิ์เลยเช่นแม่เมาะมันจะสามารถทำการตลาดได้อีกเยอะแยะแต่เราจะต้องวางแผนยังไงก็ได้ให้ไม่กระทบต่อสิ่งแวดล้อมซึ่งตรงนั้นอ่ะอาจจะเป็นแผนในระยะยาวส่วนแผนระยะสั้นกูคิดว่าแค่ทุกวันนี้หายใจโดยที่มีฝุ่น PM 2.5 ได้ก็เก่งแล้วฉะนั้นเราจำเป็นต้องมีเครื่องผลิตอากาศที่ฟอกอากาศทั่วไปให้สะอาด PM 2.5 ซึ่งตรงเนี้ยคิดว่าไม่ยากแต่มันได้ 2.5 ยากตรงที่ parts per million ยังไงให้อยู่ในแคปซูลไม่เหมือนอยู่ในแทงค์ถังออกซิเจนซึ่งพวกมึงมองว่าแคปซูลหนึ่งควรใช้ได้กี่วันกี่ชั่วโมงอ่ะกูคิดว่าแคปซูลหนึ่งควรใช้งานได้ไม่ต่ำกว่า10ชั่วโมงเห็นด้วยถ้าในบ้านอ่ะพอว่าเพราะยังมีเครื่องฟอกอากาศแต่ถ้าเราใช้ชีวิตข้างนอกเนี่ยมันต้องไม่ใช่วิธีที่เปลี่ยนแคปซูลบ่อยๆเอาจริงกูว่าในบ้านก็ใช่ว่าจะสะอาดนะมันอยู่อย่างไม่อ้ายดิอยู่แต่ในบ้านฝุ่นนี้ยังเข้าได้เลยเป็นหอบหืดเป็นภูมิแพ้ซึ่งในกำหนดราคาและแผนการตลาดเราจะต้องทำให้นายทุนเห็นถึงโอกาส I think that two these two have an idea already like what's happening เรายังเหลืออะไรบ้างนะก็เหลือการพัฒนาไอเดียและคอนเซปต์ผลิตภัณฑ์ที่ใช้งานได้จริงและแผนการตลาดที่น่าสนใจที่เหลือก็ลีลาการพูดกูว่าสตอรี่การเล่ามันสำคัญมากพวกเราทำได้เว้ยตอนนี้ทุกอย่างที่เรามีอ่ะแม่งเข้าใกล้ความจริงมากแล้วกูก็เชื่อว่าเราทำได้แล้วใครจะเป็นคนพรีเซนต์บ้างกูว่าที่แน่ๆก็ต้องเป็นอ้ายเพราะมันอินที่สุดเพราะหลักๆไอเดียแล้วก็แรงบันดาลใจมาจากมันเดี๋ยวพวกกูจะคอยซัพพอร์ตเรื่องข้อมูลแล้วก็พรีเซนเทชันเองได้งั้น
อยากกูพรีเซนต์เป็นเพื่อนไอโอเคงั้นถ้าใครเสร็จ ตัวเองแล้วก็ส่งมาให้กูนะเดี๋ยวกูรู้ They know definitely this to know ได้ They have an idea like what's happening 1. นอนดูซีรีส์แล้วหลับไปด้วยกันตั้งพาสเวิร์ดเป็นวันเกิดของกันและกัน And also for sure Bright knows because he helped I before he helped I and Song before กินไอติมแท่งเดียวhe also read the diary of I so he knows backpack ด้วยกัน oh remember in the beach outing stuff Bright actually helped I and ดูทะเลดาวด้วยกัน and Songconceal their secret 8 so he knows ไปปิกนิกในสวนด้วยกัน 9 นอนดูดอกซากุระด้วยกัน 10 สระผมและถูตัวให้กัน He's so happy oh my gosh but I'm actually scared because this is his first I mean Song is his first love first boyfriend so and he's so in love right now so if his heart gets I don't know broken then it will be like broken oh my gosh what is he thinking yeah dirty น้ำไหม That's not water but okay indirect kiss กินไอติมไหมมีแท่งเดียวอ่ะก็กินด้วยกันไงนี่ถ้าเผื่อเราไปกินข้าวที่โรงอาหารคงทำอะไรแบบนี้ไม่ได้หรอกกูเลยมาชวนกินในรถนี่ Why is I so funny นี่เราคบกันต้องลำบากขนาดนี้เลยวะอย่ามองว่าลำบากดีเรียกว่ารสชาติก่อนเปิดตัวไอ้ My gosh Bank is so cute คำสุดท้ายไปหมดเลยน้องนี่ฮะขอครับหุยน่ารักน่ารักอ้าวพี่ไอ้มาทำอะไรที่สนามบาสครับเขาบอกว่าไม่อยากกินไงอยากกินมากหลังเล่นบาสแต่ยังพี่สงครามโอเคไหมครับเต็งเมื่อกี้เรียกว่าอะไรนะเต็ง and now they're wearing red and blue ทำไมอ่ะก็เป็นแฟนกันก็อยากใช้สรรพนามอะไรที่มันน่ารักน่ารักบ้างถึงเราจะชินกับการพูดมึงกูเพราะเราเป็นเพื่อนกัน Like before I only wears ครับเต็งหลังนะ Only wears red and then Song only wears something blue and then now that they're together they're wearing something red and blue like a combination already รักนะ
which shows that they're already a couple. มีคืนเขาว่ารักนี่เองสงครามรักอ้ายนะอ้ายก็ลองส่งคำเหมือนกันครับครับน่ารักเขินเขินหรอเขินหรอฮะเขินหรอรักนะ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 โอ้ยมือปิดออกไปรักนะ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  so cute สวัสดีครับชาวหอ3สวัสดีครับชาวหอ2ทุกคนคงรู้กันอยู่แล้วใช่ไหมครับว่าช่วงของเดือนนี้ของทุกปีนั้นพวกเราชาวหอมีกิจกรรมอะไรเราอาศัยอยู่ใน Where are the other dormitories? We only see dormitories 2 and 3. ถึงเวลาแล้วครับที่พวกเราจะร่วมแรงร่วมใจ Big They don't care about the other dormitories. ทำไมหมู่นี้เนี่ยพวกเราต้องทำกิจกรรมร่วมกันกับพวกเด็กหอ3บ่อยจังวะพี่นั่นดิแบบนี้มีหวังได้เป็นแฟนข้ามหอแล้วมั้งยิ้มอะไรยังไงก็แล้วแต่นะครับก็อยากให้ทุกคนช่วยรักษาความสะอาดร่วมกันโดยไม่เกี่ยงกันว่าหอไหนเป็นหอไหนบ้าปะเนี่ยตามกูมาทำไมคืออยากอยู่ใกล้ไม่ได้เหรอ จะมีคนมาเห็นHave you experienced something like this? Like, we warm แล้วไง Like hiding your relationship to other people. โอ้ยกูอยากช่วยไม่ได้เหรอไอ้โอ้ยกูบอกมึงแล้วไงมึงจะมาเกะกะเห็นปะกูรีบๆอยู่เดินไม่ดูตาม้าตาเรือเลยเฮ้ย I oh my gosh I feel bad for Song. สงครามมึงก็อย่าไปกวนมันไปดูหอมมึงเหรอไปอะไรของมันI feel bad for Song because he always gets beaten up if he does something like this. จะเต็ดไหมเนี่ยพวกมึงอ่ะนี่วันนี้เขาขอโทษนะเมื่อกี้เนี้ยเขาไม่ได้ตั้งใจเลย Oh my gosh they're in public Oh my gosh Oh my gosh ทำตัวลุ่มล่าม Someone's going to see them โดนฟาดหน้าเขาเต็มเลยอ่ะนี่เต็งไม่อยากได้แฟนหน้าหล่อใช่ไหมเด็กทำผิดแล้วยังไม่ทันนึกผิดอีกนี่เต็งไม่ใช่แฟนเขานะเต็งโดนไปแล้วเต็งโดนไม่เลิกนะมึงบันไดนี้เด็กหอกูเป็นคนยกมามึงไปใช้หน้านั้นได้เลยนะยิงน้ำก็ยิงไปสาดมึงจัดการไปเลยนะสงครามบันไดนั้นกูเป็นคนยกมานะมันแรงของมันวะนะOh my gosh, this is funny. I love this episode. I think this is my favorite episode already. We haven't finished the episode yet, but I guess it seems like I love this episode so much. Oh my gosh, I think someone's going to see them. What are you doing? You're still laughing. Come here. Here. I think someone's going to see them. Oh my gosh. Here. Here.นี่เนี่ยโอ๊ยยุงตัวใหญ่เนี่ยกอดที่หน้ามึงกูตบให้กระบุญละยุงคือว่ายุงหรือพี่สงครามเนี่ยจะตายก่อนงั้นนับวันพี่อาซาดิสขึ้นทุกวันแล้วพวกมึงมาทำอะไรแถวนี้ก็ข้างหน้าเก็บอุปกรณ์เสร็จแล้วครับจะตามพวกมึงไปก่อนเลยไปรอ I have a feeling that everyone actually already know เร็ว Everybody knows about themWhat if everyone actually knows about them? Like the relationship of I and Song. And everyone is just like pretending they don't know anything.
ว่างป่ะพรุ่งนี้ไปเดทกันที่ไหนอ่ะเต็งเลือกเลยที่ไหนวะทำไมไม่ตอบมึงยุ่งมากเลยเหรอวะตอบกูหน่อยดิอยู่กับใครวะมึงทำงานเหรอจะไม่สนใจกูจริงๆแล้วหรอมีนทำไมกูส่งข้อความไม่ตอบเลยอ่ะก็กูกลัวกลัวถ้ากูกลับมาสนใจมึงอีกแล้วถ้าวันหนึ่งมึงรำคาญกูอีกกูจะเป็นบ้าเลยแต่วันนี้กูก็จะเป็นบ้าเหมือนกันแล้วกูต้องทำยังไงกูชอบมึงมินมึงมีถามมาชอบกูเพียงเพราะว่าอ้ายชอบสงครามกูไม่อยากเป็นของแทนใครเพราะถ้ามึงชอบกูมึงคงชอบไปนานแล้วกูเหนื่อยแล้วไปปล่อยกูไปเถอะไม่มินกูขอโทษกูผิดเองมินกูสับสนกับตัวเองแล้วมาลงกับมึงอ่ะกูเหี้ยเองที่ตอนนั้นกูไม่ยอมรับตัวเองว่ากูชอบผู้ชายอ่ะแต่มึงกลับยอมรับตัวเองได้เมื่อมึงชอบอ้าย Well people change กูแค่พยายามชอบอ้ายเพื่อให้ลืมมึงอ่ะลืมทำไม Really เกลียดกูนักเหรอเปล่ากูไม่ได้เกลียดมึงแต่กูเกลียดตัวเองมีนกูขอโทษนะถ้ากูจะชอบผู้ชายถ้ากูจะคบผู้ชายอ่ะกูขอเป็นมึงได้ไหมถ้ามึงจะคบใครจะมีอะไรกับใครอ่ะกูขอเป็นคนนั้นได้หรือเปล่าไม่อยากให้มึงทำตัวแบบนั้นเลยno it's a no เป็นคนที่ทำให้กูรู้ว่าการวิ่งหนีหัวใจตัวเองอ่ะมันทำให้บอบช้ำทั้งสองฝ่ายขนาดไหนแล้วมึงจะไม่เสียใจใช่ไหมกูจะเสียใจมากกว่าถ้าวันนี้กูไม่ทำรู้ไหมว่ากูรักมึงมากแค่ไหนWhat's happening? Are they really going to? มึงรู้ไหมว่ากูหึงมึงมากแค่ไหนWhat's happening? Oh my gosh.My eyes. Oh my gosh. Why? Why? What's happening? That really happened. Okay. วันนี้เขาตามใจเต็งทุกอย่างเลยนะเขาจะเล่นได้กี่อย่างเนี่ยแต่ละอย่างแม่งน่าหวาดเสียวทั้งนั้นเลยอ่ะเลือกมาเธอว่าอยากเล่นอะไรอ่ะงั้นม้าหมุนตรงนั้นไหมฮะม้าหมุนเลยนะเออพี่เต็งจะบ้าเหรอเอ้า
โตเป็นผู้ใหญ่แล้วหนูอายมาสวนสนุกทั้งทีอ่ะก็เอาอะไรที่หวานเสียไว้ดิโอเค I'll play you ก็เขากลัวความสูงนี่ว่ะเอานะคนเรามันก็ต้องมีครั้งแรกกันบ้างแมวกูว่าอ่ะแมวจริงกูกลัวแต่เต็งยังติดไถ่โทษเขาอยู่นะไถ่โทษอะไรไถ่โทษไงโอ้โหทำเป็นลืมไปไถ่โทษกันไม่เอาไม่เอาแหละโอ้โห it's safe you know what I actually love riding extreme rides like this เฮ้ยพี่คนอื่นเขาต่อแถวกันอ่ะพี่มาแซงได้ยังไงแซงอะไรพี่ก็ต่อตั้งนานแล้วน้องมาทีหลังก็อย่าพานดิผมต่อแถวตั้งนานแล้วพี่แหละที่ไม่ได้อยู่แถวนี้ตั้งแต่แรกใจเย็นใช่ไหมเถอะนิดเดียวเองได้ไงอ่ะคนอื่นเขาก็ต่อแถวเหมือนกันมึงจะให้ใครก็ไม่รู้มาแซงแบบนี้ได้ไงกูแค่รักษาสิทธิ์กูผิดหรือไอ้ I'm defending justice ไม่ได้บอกมึงผิดเลยแต่กูบอกให้มึงใจเย็นกูไม่อยากมึงมีเรื่องเข้าใจเปล่าโหเรื่องแค่นี้ทำเป็นเรื่องใหญ่ไปได้มึงทำไม่ถูกแล้วกูก็ไม่พอใจเสี่ยมาบอกว่ากูเกือบเรื่องเอ้ยพอเลยทั้งคู่อ่ะลุงคนนี้แซงจริงๆฉันเห็นจริง yeahพี่ก็อินไลน์ใช่ใช่นาดานทำผิดแล้วยังจะไปกระชากเสื้อคนอื่นเขาอีกไปเลยนะโถอีกอีมันโดนลง yes ออกไม่ได้ออกไม่ได้ออกไม่ได้ไปดีแล้วดีแล้วค่ะเยี่ยม yes shame on you for cutting the line คนแบบนี้นี่ต้องเอาให้เข็ด cutting in line ไม่ได้เรื่องเป็นไรไหมเป็นห่วงกูด้วยเหรอไม่เป็นห่วงจะห้ามมึงไงกูขอโทษที่กูใจร้อนอ่ะกูแค่ไม่ชอบการเอาเปรียบอ่ะแบบกูไม่อยากให้เราต้องเสียบรรยากาศของเราใครแบบนี้ก็ไม่รู้อ่ะกูจะพยายามปรับตัวกับมึงนะมึงไม่จำเป็นต้องปรับทุกเรื่องหรอกกูชอบมึงตั้งแต่แรกที่มึงเป็นมึงเราค่อยๆไปเรียนรู้กันไปนะน่ารักน่ารักน่ารักจังเลยแก้ตรงนี้เลยได้ป่ะเรื่องต้องปรับอ่ะเรื่องนี้เป็นเรื่องแรกเลยรู้ป่ะเนี่ยแล้วเปลี่ยนเครื่องเล่นได้ป่ะ Oh my gosh Oh my gosh I love this ride จะพาน้องอ้ายเข้าสู่สายการบิน But it's really scary This ride is really scary From Crab AirlineLittle eye. Oh my gosh! His face. ไล่ระดับไง This is cute ลงมาลงมาอันนี้จะอ้วกเดี๋ยวสุดท้ายเดี๋ยวพาไปเล่นม้าหมุนจริงมะพูดแล้วนะพูดแล้วนะกูพูดแล้วยิ่งหลับตามยิ่งเสียวแล้วเว้ยมันไม่ได้เสียวมันจะอ้วกมันมึนหัวมองตาไว้ไม่ต้องมอง Why did it go up ทำไมมันสูงอ่ะ This is actually fun เป็นไง Chill I think it's just chillดูสภาพกูดิทำไมมึงชอบเล่นอะไรหวานเสียวแบบนี้วะแล้วกูชอบอะไรที่มันท้าทายไม่งั้นกูไม่จีบหรอกอ้ายสดชื่นมากเลยอ่ะดีเนาะสวนสนุกมีที่ให้นั่งพักกับความหวาดเสียวได้บ้างแทนที่มันจะกินข้าวให้อิ่มไปเลยมานั่งในคาเฟ่กินขนมจุกจิกแบบนี้มันจะอิ่มเหรอวะไอ้น่ารักเนาะพอมากระลองเรียงกันแบบนี้มันสีสวยมากเลยอะ
ตาวาวเชียวนะมึงอ่ะอุ้ยกูไม่อยากจะรู้นะว่ามึงชอบมานั่งร้านคาเฟ่แบบนี้ด้วยทำไมอ่ะทำไมอ่ะได้กินขนมได้มาเที่ยวด้วยไงไม่ดีหรอกูก็แค่ไม่ชินอ่ะเพราะปกติถ้ากูอยากได้อะไรกูก็จะซื้อกลับไปกินที่บ้านไม่ได้มานั่งแช่แบบนี้นานอ่ะเธอนามึงต้องลองใช้ชีวิตแบบนี้ดูบ้างนะจะได้ใจเย็นๆเนี่ยถ่ายรูปอยู่มึงก็ถ่ายไปดิเหลืองเยอะมึงถ่ายไปตั้งหนึ่งอันสีไม่ครบแล้วไงกูกินไปแค่อันเดียวเองอ่ะแต่กูไปซื้อมาใหม่ให้มันไม่ได้ขายไปแค่อันเดียวไงเดี๋ยวกูไปซื้อมาให้มึงไม่ต้องไปซื้อนั่งเนี่ยแหละแต่มึงต้องเข้าใจว่ามันไม่ได้ขายไปแค่อันเดียวมันขายไปตั้งหนึ่งอันมันเป็นเรื่องใหญ่ขนาดนั้นเลยเหรอกูขอโทษกูงงเองอ่ะไม่เป็นไรกูงี่เง่าเองด้วยอ่ะถ้ากูเข้าใจมึงได้อีกสักนิดเราคงไม่ต้องมาเถียงกันแบบนี้อ่ะช่างเถอะทุกอย่างมันเพิ่งเริ่มต้นแหละเรายังต้องเรียนรู้อะไรกันอีกเยอะวันนี้ขาดมากระลองไปชิ้นเดียวแต่แค่มีมึงมากินด้วยกูมีความสุขมากแล้ว I have you to eat with me or I have you to eat me กิน either กินอร่อยกินกินง่วงอร่อยเออออนฝากบอกพี่ด้วยนะว่าพี่ขอโทษจริงๆอ้าวโอมเข้ามาคุยกับพ่อหน่อยเอา Hey they look rich never mind anyway โอมมีเรื่องอะไรจะเล่าให้พ่อฟังบ้างไหม about your habits ก็มันจะเป็นจริงๆอ่ะพ่อไม่อยู่พ่อไม่เคยสนใจผมอ่ะผมก็ต้องแก้ไขปัญหาด้วยตัวเองป่ะนี่ก็ไม่ได้อยากให้ไอ้เข้ามาช่วยนักหรอกโอมพูดอะไรฮะหมายความว่าไงโอ้โอ้พ่อไม่ได้หมายถึงเรื่องเงิน 400,000 ที่ไอ้ช่วยหามาชนี่ผมหรอนี่ไปก่อเรื่องอะไรมาอีกเนี่ยฮะถึงต้องให้ไอ้หาเงินให้ตั้ง 400,000 แล้วที่พ่อเรียกผมมาคุยอ่ะถามผมว่ามีอะไรจะพูดมั้ยไม่ได้หมายถึงเรื่องนี้หรือไงโอ้ my gosh Om is ไม่เจอนานก็แค่เรียกมาคุยด้วยโอเค I'll say Om is a bit stupid to say that จู่ๆก็ต้องมารู้ว่าแกไปก่อเรื่องอะไรไว้อีกแล้วเนี่ยแล้วที่พ่อคุยกับป้าออนเมื่อกี้อ่ะอ้ายเนี่ยเขาต้องทำโปรเจกต์เลยจะขอมาทำรีเสิร์ชข้อมูลที่โรงงานของเราแต่ว่าโรงงานเรายังไม่พร้อมนี่ไม่ต้องเปลี่ยนเรื่องเลยนะบอกมาเลยนะว่ามึงไปก่อเรื่องอะไรมาเฮ้ยคือผมกู้เงินไปลงบิตคอยพ่อตอนแรกมันโคตรดีเลยนะเว้ยแต่หลังๆมามันตกอะพ่อรุ่นพี่เขาก็ให้ผมอะกู้เงินเพราะคิดว่ามันจะต่อยอดได้ไงแล้วผมก็เลยต้องมาตามใช้หนี้เนี่ย It was a scam ผมไปขอความช่วยเหลือจากไอ้มันมาก็ไม่ได้ตั้งใจให้เป็นแบบนี้ป่ะพ่อ Rich kid problemsไปใช้คืนอ้ายเขาซะเราหยุดสร้างเรื่องเดือดร้อนให้พ่อสักทีโอมชีวิตแกนะเคยทำอะไรให้พ่อภูมิใจบ้างไหมมันวันหนึ่งอะยิ่งโอ้ my god charge เอาอย่างอ้ายเขาบ้างสิวะ harsh harshแล้วกินร้านอะไรแล้วแต่มึงอะได้เฮ้ยมึงเรื่องรุ่นพี่ประธานหอพวกมึงอะยังไงวะ
เรื่องอะไรวะแล้วมึงคิดว่าไงกูไม่น่าจะจริงป่ะวะพี่ไอ้กับพี่สงครามเขาตีกันตลอดจู่ๆก็มีข่าวหรือว่าเขาแอบคบกันใครมันจะไปเชื่อ I'm excuse me who's this guy he's a cutie โน้ว่าจริงที่เขาลือทั้งหมอแล้วว่าพี่สงครามกับพี่ไอ้อ่ะคบกันใช่วันเสาร์ที่แล้วมีคนเห็นเขาไปจู่จีกันที่สวนสนุกด้วยว่ะตีกันไปตีกันมาสุดท้ายได้กันเฉยไอพี่สงครามอ่ะตัวดีเลยไปแย่ไปหยอดพี่ไอ้ประจำแล้วถ้าคบกันอ่ะหัวเฉียนเว้ยแม่งน่ารักดีว่ะแย่ yeah, น่ารักน่ารักมันไม่ได้เด็ดขาดหอสองกับหอสามจะแอบคบข้ามหอกันแบบนี้มันไม่ได้เอ้ยเอ้ย coming from you excuse me มึงเอาไอ้พัตเตอร์ก็หอสองกับหอสามป่ะ yes excuse me คิดว่าพวกกูไม่รู้อ่ะเออแต่คนมันลือจริงๆนะพี่เมื่อเช้าเลิกเรียนไอเด็กหอหนึ่งก็มาถามผมไกโนมึงคิดว่ามันจริงเหรอวะแล้วมึงคิดว่าไงกูว่ามันแปลกๆมาสักพักแล้วนะแม่งชอบแกล้งทะเลาะกันบางทีกูเห็นขำๆแลเทสงครามมันชอบไอ้นั่นนะครับเนี่ยนี่พวกมึงไม่รู้ได้ไงเดี๋ยวทำไมกูไม่รู้อึ๊บก็ตอนแรกแม่งวางแผนทำมันอีออกกับกูอยากให้ไอ้มาหึงแล้วสนใจมันสุดท้ายไอ้เหี้ยไอ้เสือเข้าจะผิดไปกันใหญ่มากจนแม่ง Oh he was actually telling this นี่กูว่า everyone oh my god ตรงตั้งแต่แรกนะป่านนี้คงเป็นแฟนกันไปตั้งนานแล้วแม่งทำอะไรยุ่งยากบางทีอ่ะมันอาจจะสับสนกูได้นะเว้ยพี่ไปใครสับสนล่ะครับ yeah drink you better drink แต่ตอนนี้ไม่ละเราก็ทำเป็นไม่รู้เรื่องไปก่อนแล้วกันเรื่องแบบเนี้ยพระเจ้า I love it เดี๋ยวพวกมันบอกเราเองแหละ I love that this door already okay อะไรหรอ cuteมึงสองคนนี่ยังไงไอ้ไปไอ้มีนฮันแน่ yeah better drink I'm going to drink with you ไปไวเตอร์ไปไวเตอร์มึงก็ด้วยเหรอเดี๋ยวบอกนะว่ามึงกับไอ้โนกี่คู่เนี่ยกูนับไม่ทันแล้วที่พี่เรียกทุกคนมาในวันนี้เพราะพี่มีเรื่องสำคัญที่จะแจ้งให้ทุกคนทราบแน่แจ๊เนี่ยแหละไม่ว่าคุณจะอยู่ปี1ปี2ปี3ปี4หรือแม้แต่ประธานหอทุกคนไม่สามารถจบไปจากที่นี่ได้ถ้าทุกคนไม่เข้าร่วมซัมมิตไฟ Oh that's easy summer camp sounds fun ไม่ตลกนะแซ่เด็กๆ I love Bang and his expressions พี่ขอกำชับประธานหอทุกคนนะแจ๊ให้พาเด็กๆทุกคนเข้าร่วมย้ำแน่แจ๊ะ everybody เหลังๆตัวติดกันตลอดเลยนะพวกมึงเนี่ยก็กูต้องทำงานประธานหอแม่งน่าเบื่อสิผายsorry โอ้ไอ้สัตว์โอ้ยคิดว่ากูอยากทำงานกับมึงนักเหรอเอื้อเชื่อชิบหายโอ้กว่าจะเสร็จแต่ละงานอะไร They know you don't guys don't you don't need to pretend โธ่สู้ไม่ได้ก็หนีประธานหอสาวก็มึงอ่ะ guys you don't need to pretend everyone knows ดูละครลิงเนี่ยกว่านี้เลยแล้วนี่เราต้องรู้พี่เขาเล่นละครไปถึงเมื่อไหร่ครับเนี่ยก็จนกว่ามันจะโป๊ะไงงั้นเรามาช่วยพวกมันไม่ต้องเหนื่อยเล่นละครกันดีป่ะโอ้ my god this is going to be exciting oh my god I'm loving this we're done oh my god นี่ขาดมากลองไปชิ้นเดียวแต่แค่นี้เดียวโอ้ it's off it was offCan I just say, Om is actually very, very ungrateful. I did a favor to Om, like a big favor to Om. Yeah, I'm going to go. Yeah, I'm going to go.
ครั้งแรก The world of tomorrow start today ในห้องนี้ Gay Detector มีใครชอบเพศเดียวกันบ้างไหมครับงั้นขอเชิญสงครามประธานถอสองของเราหน่อยครับไม่ต้องผมเกิดเรื่องเปล่า What What the f What the f I'll save my comments next episode I mean for that scene because we just saw like a clip and I don't want to talk a lot and then misunderstood things misunderstand things so anyway my gosh I think this is my favorite episode of the series like so far this is my favorite episode this is my favorite episode no doubt no doubt I love this episode yes So we just finished watching episode 8 of Destiny's Seeker and oh my gosh, this is my favorite episode. Just because of a lot of reasons. Like first like we got to see how Song and I interact with each other, especially now that they're a couple, they're a thing, and then I love the acting every time someone almost sees them and then they have to act like they're not in good terms and it's just so funny this episode is just hilarious and so fun to watch and also gives you some killing moments and I love it and yeah and also from our side couple like especially Bright and Min they're okay already they're a thing now and I love it because their relationship has finally been fixed and I love I just love seeing them together. So yeah, this is my favorite episode so far of Destiny Seeker, no doubt. Anyway, I want to know your thoughts about this episode. So if you have any thoughts, recommendations, suggestions, feel free to type it down below. And you can also check my playlist here and a random video here. And don't forget to click like, comment, and subscribe. Bye-bye. Kapkun kap. Salamat. Shashani. Arigatou gozaimasu. Kamsahamida.